บ่ได้ไปทางใดดอกพี่น้อง พากันเข้าป่าคือเก่า หาหน่อไม้ ป้า มาเบิ่งขอนนี่ อยากพ้อตอนเจ้ายังอ่อนเด้ ป้า โตตาสะออนแฮงอีหลี โอ้ หลายอีหลีเด้อติเอ้ย มาหาหน่อไม้ มื้อนี้หน่อไม้ออกๆ หรือเป็นนำงัวบ่กินบ่ ได้แต่แหนงใหญ่ๆ มื้อนี้ มีแต่แหนงอ่อนๆ หน่อลม มานะ ในไส เออ หักเอา มากับลูกกับเต้าคือเก่าเลยพี่น้อง ยามมื้อเช้าหาอยู่หากิน ยามมื้อแลงก็ไปหาลัดเห็ด ลัดกะปู ไปหาลัดซื้อเห็ด ซื้อเห็ดแหน่ ซื้อกะปูแดง ออกมาแต่เช้าอยู่พี่น้องมื้อนี้ เป็นหวัดเป็นไอป้าเว้าจนบ่อยากออกเสียง ออกมาแต่เช้าแหน่มันจั่งบ่แดด อยู่ป่าอยู่ดงคือเก่าแล้ว เด็กบ้านนอก มาหาอยู่หากินพี่น้องเอ้ย นี่ๆ อยู่ยากแต่บัดนี้ หักยาก อ่อนๆ เข้าไปก่อนก็พอได้อยู่ อ้าว หน่อไม้หน่อนี่แปลก หย่อนหัวลงดิน เอ็นแหนงหน่อไม้กระสะออกได้ มีแต่หน่ออ่อน มีแต่แหนงอ่อนๆ ออกอยู่หน่อไม้กระสะฮะ ก้อยๆ หายามนี้ก็พอได้เด้อพี่น้อง เพราะว่าช่วงนี้หั่น งัวมันลงไฮ่ลงนาแล้ว มันบ่มีงัวกิน นี่ก็พอได้อยู่ แต่ก่อนหาหน่อไม้นั่น อยู่เขตนี้เนาะ เขาสิบ่ได้ผูกงัวเด้ งัวน่ะมันสิอยู่ตามป่ากอหน่อหมอกหน่อไม้นี่ใหญ่ นำก็บ่ทันเลยหน่อไม้ งัวกิน ช่วงนี้แล้วข้าวแล้วน้ำแล้วงัวลงท่ง ได้อยู่พอได้แกง อาทิตย์หนึ่งมาเทื่อหนึ่ง ลูกพักโรงเรียนก็พาลูกมาหาหน่อไม้ คันบ่แม่นวันเสาร์วันอาทิตย์ก็บ่ค่อยได้มาดอก บางทีก็บ่ได้มา ซ้ำวันเสาร์วันอาทิตย์ก็มีเวียกก็บ่ได้มา เจ้าเอ้ย หน่อไม้กระสะนี่ก็อ่อนๆ ได้ชุมเจ้า ยามนี้หน่อไม้น้ำหมอก หน่อไม้น้ำหมอก หน่อไม้ลม ได้อยู่บ่ชุมเจ้านะ นางพลอย นางปฏิ ได้อยู่บ่ หมานอยู่บ่